ยอเนี่ยตอนนี้งานนั้นก็ยังมาเล่น GTA 5 M นักนองกรงสันนิพิบอันนี้ก็ชื่อตัวอังมันยองคนเดียวชุมพูตัวอังนี่คือชุมพูทางประหกเนี่ยเนี่ยในจังหวัดเลยคือชุมพูประหกหายยมเติบจะโจกรงทำไมแต่มร้องนี่ยังทำไมใจแต่มร้องนี่คือยมเติบจะมาปีจีรถเพลิงมาปีสกสไลหายยมใช้มาลอยยมสันนี่ยังมาปีสกสไลสันลอยมาอันเจใส่จังนองกรงนี่ก็ทำเป็นตู้ซับอะไรนี่ไหนมันคือเป็นตู้ซับในตัวจอยก็ไหลใช้มาลอยอะไรนั่นเจโดยเฉพาะอะไรนี่โอเคลอยยมคือเป็นใบปอนอะไรนี่ยังผมร้องมันยองคือยมจังติงลานกัมรีปีปอนอมใบแต่ไหลเวียดโดยเฉพาะใบปอนที่ยังนั่งนี่อาจารย์วิธีเราลอยทางกรองนี่ตีมวยคือยืนตะทัวเนี่ยนักสมรามไอ้วิธีตีปีนุคือในคำมงนี่เนี่ยเนี่ยคำมงนี่คำมงนี่คือจีมาร์ดคือจีกับไลน์ลุ่นนุ่มลุ่ยจังเตอร์ให้ยืนมาลุยลุยนั่นน้องหมอยืนลุยลุยไปหนุ่มแต่ยืนลุยลุยคือจีดิ้งคอชแบบเนี่ยจะไปลุยลุยไอ้หนุ่มบริจาบจังเตอร์อะไรยังสระเจอเนี่ยยมนั่งมาลุยลุยไปนี่จังกับไอ้เวคเคิร์นตีจีดิ้งมาลุยลุยเวียหมอนเตอร์สำคัญยังตระการติงกับเพลิงเตียดติงกับเพลิงนั่นน่ะเตอร์อะไรยังได้มาสู้เกย์ทางเนี่ยจะได้ป่ะจะได้ได้ดอกอ่ะแกจะบอกไม่ได้ตําหญ้าเด้ป่ะตําหญ้าตําหญ้าลอยป่ะไอ้ดอกๆๆดอกๆไอ้มีเตะตัวนี่มีบลิ้ยอ่ะอดผังยังมีแหน่แม่นั้นใหญ่แม่นั้นเปียนน่ะใหญ่แม่นั้นอย่างงี้มีแหน่มันจะต้องบลิ้ยไอ้เต้ยมอโอเคโอเคแล้วมานี่เฮาได้ประหยัดบลิ้ยลึกไปนี่ก็ลึกเลยแม่ๆๆอย่าบ่ให้ชมไอ้ดิบ่แหมตกใจนี่ปรับชมติ๊กดังบลิ้ยดังไอ้អត់ទេខ្ញុំប្តឹងទេខ្ញុំមើលមុខខ្ញុំក៏ដឹងក្មេងពៀតែមុខខ្ញុំក្មេងពៀយ៉ាងម៉េចឥឡូវជួនខ្ញុំជួនខ្ញុំទៅទិញកំភ្លើងមានស្គាល់អីទិញកំភ្លើងអត់អាយ៉េចឹងតោះទិញកំភ្លើងស្អីប្រាប់ឈ្មោះវិញណាណាណាប្រាប់តែតែតែមកមកមកអូយគាត់មិនស្គាល់មិនបាញ់ទុកចិត្តខ្ញុំមិនបាញ់គាត់មិនខ្ញុំស្គាល់អីគេស្គាល់អីគេអាយទិញកំភ្លើងតែទិញកំភ្លើងស្គាល់ស្គាល់តែស្គាល់តែអ៊ូអ៊ូឡានបលីមានឡានមានឡានហើយចាំមើលเพลิงเฮ้ยยมจูนบอยติ้งจะเอาชาร์จมาติ้งมือโอเคโอเคโอเคยังไงยังตอบแทนขี้มองตื้อให้จะบ้องมาปีช็อปพรมไงนะบ้องยมเดียดในชุบจะบอยช่างบอยแล้วที่มุ้ยไงยมมาไปสก๊อตไซด์หรอบ้องยมไม่เปลี่ยนสก๊อตไซด์นะอ๋อผมใช้มาปีจักรแก้วมาปีจักรแก้วไหมนั่งอ่ะจักรแก้วเซนมองไหมเซนมองอ๋อดังไอ้ชายไอ้จ้าខ្ញុំញោមដល់បងឯងទៅជួយជួយម៉ាត់យកមកអញ្ចឹងនេះខ្ញុំទិញកំភ្លើងនឹងចេញម៉ាត់ដែរចង់ចេញដែរមែនញ៉ឹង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 ទិញមួយគ្នាហ្មងអូខេមកចេញពីដែរចេញពីដែរមកតើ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 ញ៉ឹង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 អាឆ្កោអាឆ្កោយើងបងទៅចូលក្រុងថ្ងៃហ្នឹងទេទៅចូលក្រុងហ្មងទៅមកពីទៅមកពីស្រុកខៅមកពីតកែវថ្មីថ្មីយកហ្មងទៅមកតកែវចូលក្រុងហេតិចតិចនាំខ្ញុំទៅបលីតិចនាំខ្ញុំទៅបលីឯងអត់ទេបងចាប់ចិត្តនឹងខ្ញុំបងខ្ញុំមានខ្ញុំឃើញមកអមឯងខ្ញុំមាននិស័យអូខេខ្ញុំមិនយល់ទេអត់ទេខ្ញុំទៅបងកុំភ័យទេបងជឿចាប់ចិត្តនឹងឯងខ្ញុំទេបងនាំខ្ញុំទៅតកែវវិញដឹងនេះនៅបលៀនហោះនេះនាំខ្ញុំទៅតកែវវិញដឹងខ្ញុំគេចពីតកែវមកនេះខ្ញុំតែទិញទៅភ្លើងទេទិញទៅភ្លើងហ៎ចាំភ័យចាំភ័យខ្ញុំមកយោបល់មកជិះស្ញាដៃមួយមែនគេកំសងមិនមើលមិនបាញ់មួយបលីហ្មងមែនណាមកបាញ់បលីបលីមកពីតកែវអត់អស់ចិត្តខ្ញុំមកបាញ់នៅនេះទៀតពីតានេះឃើញពីឆ្ងាយឃើញតានេះគាត់ជួយលក់នឹងចិត្តចិត្តដុំចិត្តចិត្តដុំអត់ទេតានេះមានបលីនេះតានេះគាត់អ្នកលក់តែភ្លើងខុសច្បាប់ហ៎បែរនេះបលីហ៎អត់ទេគាត់គាត់អ្នកលក់កំភ្លើងខុសច្បាប់ឯងហ៎មួយដាក់បាំងអីចឹងខែខែហើយហើយបងឯងត្រូវការទិញម៉ាស់ទីកាគេឲ្យរៀងដូចហ្នឹងបងនេះអាវមកហ៎ទៅនៅក្រុងទៅពាក់ម៉ាស់ទៅអីទៀតញ៉ឹងឯងចាំមើលបានទៀតមកនៅស្រុកខ្ញុំនៅស្រុកខ្ញុំអត់ពាក់ម៉ាស់ទេត្រង់កាប់ឆៅឆៅបាញ់ឆៅឆៅហ្មងយល់ដល់ហ្នឹងវាខុសគ្នាមែនដល់ហ្នឹងខុសគ្នាមែនញ៉ឹងញ៉ឹងទៅពាក់ម៉ាស់ពាក់អីចឹងពាក់ម៉ាស់ហ៎អូខេជួយខ្ញុំទិញម៉ាស់ចាជួយខ្ញុំទិញម៉ាស់ហ្មងចាបាច់បាច់បាច់ទៅហាងកៅហាងកៅមកតាតាដោចូលយកអាវប៉ប៉ពេកប្រដាប្រដាខ្ញុំដោចឯងអូខេនេះតោះឥឡូវយើងដោកៅមួយសិនអឺចង់ពាក់ស្គីម៉ាស់នេះចោលមកនេះមកចោលចឹងហ្នឹងពណ៌សទាំងហាយដែរយើងហាយដែរយើងយកជីអមីតិតិអូខេកោះយកមកតាអូខេនេះយើងកំពុងកោះកោះឯងអូយលុយច្រើនបងនេះលុយច្រើនញ៉ឹងញ៉ឹងយកអស់មិនយកទាំងអស់មិនយកទាំងអស់មិនយកទាំងអស់មកយកទាំងអស់មកដាក់លុយខ្មែរលុយដុល្លារយកទាំងអស់មកយកទាំងអស់មកអូខេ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 ដងលុយបាតអីខ្ញុំប្រមូលខ្ញុំប្រមូលអូខេបានហើយឃើញហើយបងហើយហើយហើយបាញ់លុយមកបាញ់លុយមកបងតាតាតាអត់ឃើញនេះណាបលីបងឥឡូវយើងចេះយើងឆ្លងយើងកោះគ្រប់ម៉ាតទៅតាបលីមកអូខេអូខេតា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 ទៅម៉ាផ្សេងទៀតតាញ៉ាំមួយទៀតញ៉ាំមួយទៀតញ៉ាំមួយទៀត
นี่กอดมาคลานี่กอดมาทำแน่ตอนนั้นก็ยังไงยังกอดมาจ้ะมาให้กอดมาทำแน่คลานี้เออกอดมาหมูไว้ยังไงกอกอกอฮะนะกอฮะนะกอกอกอลุยนั่งยอดตาได้บอยจำยอมไหมบอยจำยอมใช่ไหมยอมมือเพลย์อ่ะยอมมือเพลย์มาดีแกลุยมือกระดองมังแมนยันอัดมินลุยเมียมาจูจับไปให้มาบ้ามาดมใช่มันเริ่มหักมันนี่จิตตะบองมันสติ๊กโน้ตมันเนี่ยอันนั้นอยู่ถ่ายอันนี้มีดิโกดมื้อตะนี่มีดิโกดนึกกระทั่งเนี่ยให้มีดิโกดชา1ชัก6ระบอชักบ้างมื้อชา1ชัก6ชักบ้างมื้อหน้าตู้นี่ตู้ชุดดมชุดดมเอชา1ชัก6บักมานะบักมาบ้านอู้บ้านลุยบ้านลุยอู้ลุยฉลามนี่โยต่อๆๆๆให้ๆจะลืมบดีจังทึกแกไอ้บดียิงกอมาจัง2ม้าแล้วขึ้นมามาไปญ่อมดังนี่ได้มาไปญ่อมดังบลีอันฮิตประจําญ่อมนี่ดังสงสัยนะบอยกาดเป้จังจบงมาไปตะแกดังสราวไอ้มาไปตะแกกันไอ้ขึ้นจบงไปตะฮอกเคลียมบดีอาจมาจ้ะนั่นไงบอยจมดาบนี่มาหอซีดิกากอมจังลุยจัง2 3ชั่วโมงมาติลุยไปกระบอบ่เนี่ยมึงมันเฉินหม่องอ่ะนูตู้มึงฉลาดหม่องฉลาดหม่องมึงจะให้เยอะนี่ลุยเจ็ดอ้ามวยก็มาเนี่ยมาอ๋อลุยเตี้ยเลยยังลุยเตี้ยเลยไอ้ยังประมงเลยผมประมงเลยยังจะบอยแบบบ้านน่ะโน้ตแพดต้องเช็คมือก่อนตึ้บ่าวจะตู้จะลุยจิตโอเคโอ้ยบ้านอีกก่อนที่จะบ้องบ้านเนี่ยโอเคครับบ้านอีกก่อนที่มันแบบเพย์เบย์ดับผมมวยเพย์เบย์ดับผมอุ้งเล่นบลีแมนยังไพ่แล้วมั้งยังไพ่บลีมายังไพ่ยังแล้วมั้งยังไพ่จะไปจะมั้งแกจะไปบ่อยบ่อยไปจะก้าวไปยังยังยังเล่นนะมั้งยังยังเล่นนะยังยังเล่นนะยังมันได้ยังยังเล่นนะมั้งอะไรยังทำไมเนี่ยเฮ้ยยังกินไปดิยังกินไปดิกินอันดุดยงเมนหมอมีตะแก้วนะละมองยงเมนพอมันได้นะจ้องไอ้เหมือนนี่กายแข็งไหมเหมือนโอ้ยค่อยบลิ้งใช่ไหมใหญ่กายนะอะไรบลิ้งมองแมนเมื่อขอยบ้องจะบ้องช่วยเมื่อขอยจะช่วยเมย์ปงเมย์ดิ้งยันจอบจะห้อยมองแมนปงหมอตาไหมขอยย้อมมองแมนนั่งมองไปกลางมองแมนล้านจะบ้องแมนล้านจะบ้องมาล้านได้แต่มาล้านได้มึกเนี่ยก็มาง่ายมาเช็คมึกปีเนี่ยนิวก็ปีเนี่ยโอ้แต่ใช่ก็มาต้นบอลจะใช่ไปเป็นนู่นบ้านย้ายมาปีนี้ปีนี้ยังเลยเชื่อไงเลยจุ่มดูร้านจะบ้องจุ่มดูร้านจะบ้องจะไปเหรอจะได้ผลิตจ่ายไปหมดมาจะบ้องก็ไปจะบ้องบ้องก็ไปจะบ้องจะได้ผลิตจ่ายไปหรือบ้องยุคไม่รอนะอุบลีมาล้านตีนปลีมาปีแล้วปลีมาปีแล้วโอ้มาจังนี่ผมอยากให้บอกเอ้ยปีอยากให้บอกทำไมยังไรจะทำไมนี่เอ้ยยังจะบอกยังจะต้องไปก็ไปจะไปต้องแชทปลีเยอะจะกันปลีเยอะนั่นเนอะไหนเลยไหนเลยออสการ์เลยมาจงมาจะมาลุยชนะเนี่ยลุยลงประมาณนี้เนี่ยมันใบดมยังเออแชทกูบอกแชทกูบอกแชทใส่มาใบล้านแล้วบอกแต่มาไม่ได้ชาร์จปีมาล้านบ้านไม่ชาร์จโอ้โหยายล้านยายหอยยายมองยายมองยายยายหอยเราก็ไหลสรุปว่าเราก็ไหลสรุปว่าเราก็ไหลนะสรุปบองยายมองกัดบกเยอะไงยายมองเราก็ไหลนะสรุปว่าเราก็ไหลนะสรุปว่าเราก็ไหลนะเตรียมกายยายมองกัดบกเยอะเราก็ไหลนะเราก็ไหลนะสรุปว่ายายมองเขาจางใหญ่ยังไงยบอนอย่าไปอย่าไปใกล้ยบอนจอนนังไงจอนนังไงจอนกันบักเพลย์กูใจมวยมาแต่ตกใจใช่เปล่าใครคนใช้ไม่มาแต่จะบอกให้เพิ่มไปได้บอกแล้วมองจำโทรตามย้อมไหมย้อมเธอไม่โทรตามย้อมไหมย้อม
ลึกได้เถอะไอ้ลึกได้เถอะไอ้ก็งอมมาได้มาวะเอ้ยตะมันดอกก็เพลิงหรอแหมบรองอบแล้วแม่อยู่งอมบาร์ได้อีกุยกิจับมาหนูอีกุยนึกเราหนูกิจับบริบุงจับไปหนูอีกุยแหมนักรูปแปรซานโอ้ยบังยบังไม่ได้ยบังโอ้ขอบคุณฉลาดนักรูปแปรกาปีประเดนี่ยมีชงมวยนั่งกับบังอยู่จับกอกจับกอกโอ้มีเลยขมายเตี๋ยทีมเธอการดอกหดเลยกระโดดเธอการใช้กระโดดโอ้ยมาที่สายมาที่สายมาที่สายดาวเหมือนยังไม่ก่อนมวยปองแช่เยอะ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 เย่ชอบกกบ้านสำราญฮ่าเย่โอเคจังโดนยังให้คืนเจ้ากระทานย่อมชอบกกบ้านสำราญย้ายสานี่เลิกตีมวยมาย่อมพนมกรองหม้อย่อมมาเซ็ตดังไอ้ได้จังมาเซ็ตให้จังคืนย่อมเล่นต่อติดคอมพลีทคอมมันดังกรองแหลมมวยม้าจังดังย่อมมาย่อมเล่นต่อติดอ่อนย่อมจะการเล่นให้เยี่ยนประต่อใส่เรื่องมาเยื่อเชียร์ตัวอ่อนเนี่ยตัวมาย่อมประหกนั้นតាមនឹងវីដេអូកាលាងទៀតអញ្ចឹងវីដេអូថ្ងៃហ្នឹងគឺមិនបានឯងអញ្ចឹងអ្នកនាងជួបខ្ញុំនៅវីដេអូក្រោយហើយវីដេអូក្រោយអ្នកនាងជួបខ្ញុំបាយបាយ